เตรียมการงานบวชของพ่อแท้ๆ น้องอ๊ะอาย สกุณาพร งานนี้อ๊ะอายจะมีเวลาไปร่วมหรือบ่ แต่ตอนนี้ญ่าลำไปอยู่หน้างานเรียบร้อย กำลังห่อข้าวต้มเกียมงานอยู่ ทักทายสบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว FC ของน้องอ๊ะอาย สกุณาพร ลูกสาว หัวแก้วหัวแหวนของนกพงศกรแห่งเสียงวิหค ท่านผู้ชม FC แฟนคลับ เรื่องราวดีๆ เกิดขึ้นในครอบครัวของศิลปินที่โด่งที่ดังมีกระแสที่สุดของวงเสียงวิหค หรือว่าวงอลังการโชว์นั่นเองเนาะ น้องอ๊ะอาย สกุณาพร มีพ่อมีแม่หลายคนเลยแหละ บ่ได้มีพ่อมีแม่คนเดียวใด พ่อก็หลายคน แม่ก็หลายคน แต่ที่พวกเรารู้จักกันดีก็คือพ่อแท้ๆ ก็มีทั้งสองคน บ่ว่าจะเป็นพ่อนกพงศกร บ่ว่าจะเป็นพ่อนัท พ่อผู้ที่ให้กำเนิดเนาะ ได้ยินข่าวๆ 2-3 วันที่ผ่านมา พ่อนัทก็มีอาการแพ้อาหารทะเล พากันหามส่งโรงพยาบาล นอนโรงพยาบาล 2 คืน หลังจากนั้นก็ออกมาเกียมงานบวช ก็คิดว่างานบวชตัวนี้ก็น่าจะอยู่บ้านของพ่อนัทนั่นหรือบ่เนาะ ปรากฏว่าเห็นคลิปที่ออกมาเป็นที่เรียบร้อยแล้ว ญ่าลำต้องได้แยกทางกับน้องอ๊ะอาย สกุณาพร เพื่อจะไปกะเกียมเนาะงานบวช เห็นญ่าลำถ่ายคลิปภาพบรรยากาศ การห่อข้าวตอกข้าวต้ม ตบแต่งกองบวชต่างๆ นานา แต่ปรากฏว่าบ่เห็นน้องอ๊ะอาย สกุณาพร หลายคนก็เลยสงสัย ท่านผู้ชม มื้อนี้น่าจะเป็นมื้อเกียมงานบวช และมื้ออื่นพุ้นตั๊ว จึงจะเฮ็ดพิธีบวช แล้วก็จะแห่เข้าไปทางวัดทางวาเนาะ งานครั้งนี้ก็น่าจะเฮ็ด เจบ่าวลาวก็บ่เข้าใจคือกันเนาะ เพราะเจบ่าวลาวก็บ่เคยบวช แม่นอยู่ว่าเจบ่าวลาวก็เป็นคนลาว แต่ว่าเจบ่าวลาวก็อยู่บ้านนอกคอกนา สมัยก่อนก็เชื่อถือผี ก็บ่เคยบวชจักเทื่อ ปกติแล้วคันว่าเป็นลาวลุ่มอยู่ในเมืองนี่ก็ต้องได้บวชก่อนแต่งงานอยู่แล้ว คือกันกับประเทศไทยนั่นแหละ หรือว่าเฮามีอีหยังบ่ดี มีเรื่องราวอีหยังบ่ดีอยู่ในชีวิตเฮา เฮาก็พากันบวช แล้วเฮามาติดตามเบิ่งว่าครั้งนี้น้องอ๊ะอายจะมีเวลาว่างบ่ แต่ว่างานสำคัญขนาดนี้ ข้อยเชื่อว่าว่างบ่ว่างน่ะ บอสนก บอสนุ น้องอ๊ะอาย สกุณาพร สามสี่คนเหล่านี้ต้องหาเวลาไปแน่นอน 100 เปอร์เซ็นต์ เพราะเป็นเรื่องที่สำคัญที่สุด และพ่อผู้ให้กำเนิดเป็นผู้บวช อ๊ะอายต้องไป โดยเฉพาะคือพ่อนกกับบอสนุนี่ต้องบ่พลาดแน่นอน ต้องบ่พลาด ท่านผู้ชม FC แฟนคลับ แต่ตอนนี้หั้นนะ ก็คือว่าน้องอ๊ะอายยังบ่เห็นภาพปรากฏอยู่ทางบ้านที่จะจัดงานนั้น เห็นแต่ญ่าลำเป็นตัวแทนไปเกียมเครื่องเกียมของ ก็คิดว่ามื้ออื่นนี่ถ้าเป็นมื้อบวช เขาก็ต้องหาเวลาไปแน่นอน FC แฟนคลับ หลายคนกะท้วงกะทักกะถามมา ด้วยความเป็นห่วงเป็นใย อ๊ะอายจะไปหรือบ่ ต้องให้รอท่าว่ามื้ออื่นเด้อท่านผู้ชมเนาะ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน ภาพบรรยากาศการเกียมงานบวชของพ่อนัท พ่อแท้ๆ ของน้องอ๊ะอาย แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ห่อข้าวต้มเด้อแม่ ๆ ลูกไปได้แล้ว ใส่มาแกงอีกใส่ทิ้ง ห่อข้าวต้มงานบวชเด้อจ้า เอาบุญบวชนำกันเด้อจ้า แม่ๆ ห่อข้าวต้มจ้า แม่นีแม่เลดก็มาจ้า มาค่ะ มาช่วยกันค่ะ แม่ๆ เขาพามึงกินอีก ทองคำหัวนี่ กูเห็นอีหลีหลายงานเลยอะ ทองคำข่อย ข่อยฆ่าตัวเดียว มึงแม่ข่อย แต่ละมื้อถ่ายแต่คลิป มีแม่เป็นครีเอเตอร์ เพิ่นมาชื่นชมกองบวช พ่อพ่อแม่แม่ พ่อใหญ่แม่ใหญ่ร่วมมือร่วมใจกันซอยงาน กองบวชก็เรียบร้อยแล้วครับ นี่นะทุกคน อันนี้คือคลิปภาพบรรยากาศ ก็จะเห็นภาพบรรยากาศก็บ่แตกต่างหยังจากประเทศลาวของพวกเฮาเนาะ ทั้งอีสานทั้งลาวของพวกเฮานี่ ประเพณีวัฒนธรรมมันคือกันเป๊ะเป๊ะเลยเนาะ การเกียมงอกเกียมงาน มีผู้เฒ่าผู้แก่มาช่วยเหลือซึ่งกันและกันเนาะ เฮือนนี้มีบุญ เฮือนนั้นมีงาน ก็จะโหนกันมาหมดบ้าน ญาติพี่น้องอยู่ทั้งใกล้และไกล พากันมาโฮมชุมนุมกันช่วยเหลือกัน ซึ่งมันเป็นภาพบรรยากาศที่ค่อนข้างว่าอบอุ่นอีหลี อบอุ่น ซึ่งปัจจุบันนี้อยู่ในเมืองใหญ่ๆ นี่มันจะหาบ่เห็นแล้วได้ ภาพบรรยากาศแบบนี้หาบ่เห็น บ่มีแล้ว แต่ว่าก็ยังพบเห็นอยู่บางบ่อนบางที่อยู่ในภาคอีสานของเฮา แต่ว่าอยู่ในฝั่งลาวนี่ โอ้ ยังมีหลาย ยังมีหลายภาพบรรยากาศแบบนี้ เห็นแล้วก็คิดฮอดบ้านเก่าเด้ เจบ่าวลาวก็ได้ สมัยอยู่บ้านนอกคอกนา เนาะ ยามมีบุญมีงานตอนยังน้อยๆ นะ เกณฑ์กันไว้ วัยหนุ่มวัยรุ่นอยู่ในบ้านแหละ พากันขึ้นไป ตัดตอกตัดตอง ตัดต้นไม้ไผ่เอามาจักตอก เอาไว้มามัดข้าวต้มข้าวหนม ไปตัดตองมาไว้ห่อข้าวต้ม เป็นภาพบรรยากาศที่ค่อนข้างบ่ดี บ่มีตลาดให้ไปได้สมัยตอนบ้านนอก เกณฑ์กันขึ้นไปป่าไปตัดเอาตอง ตองกล้วย ตองกล้วยตานีนะ คันสิว่านะ ภาพบรรยากาศอบอุ่น ทุกมื้อนี้แท้แล่นเข้าตลาดใช้แต่เงินแต่คำ ท่านผู้ชมเนาะ อันนี้คือภาพบรรยากาศล่าสุดของครอบครัวน้องอาอาย สกุลนพร พ่อเพิ่นก็ผ่านมรสุมมาหลากหลาย สุขแน่ เศร้าแน่ แล้วมามื้อนี้ก็ถือว่าเป็นบุญใหญ่ของครอบครัวน้องอาอาย สกุลนพร โดยพ่อนัทเพิ่นจะบวชเนาะ ก่อนบวชก็ได้แล่นเข้าโรงพยาบาล ก็หลังจากบวชแล้วก็ขอให้ปัดเป่าสิ่งชั่วร้ายออกไปจากร่างกาย มีแต่ข่าวดี มีแต่สิ่งดีๆ หลั่งไหลกันเข้ามาในครอบในครัวก็แล้วกันเนาะ ในฐานะที่ข้อยก็เป็น FC แฟนคลับคนหนึ่ง ก็ขออวยชัยให้พรให้ครอบครัวน้องอาอาย อยู่ดีมีแฮง ร่ำรวยร่ำรวย อย่าเจ็บอย่าไข้ อย่าจน อย่าพบประเด็นดรามงดราม่า ขอให้พากันช่วยกันทำมาหากิน เจริญก้าวหน้า รุ่งเรืองไปติ๊กๆ เนาะ ค่ำคืนนี้ที่ดารา บ่ ขออภัย ค่ำคืนนี้อาอาย สกุลนพร กับพ่อนก พงศกร ไปแสดง แสดงอยู่ทางใดเนาะ ไผเป็น FC แฟนคลับกะแจ้งข่าวๆ มาหาเจบ่าวลาวทางใต้คอมเมนต์เด้อ เจบ่าวลาวกะพยายามเข้าไปเคลียร์เบิ่ง กะบ่เห็นข้อมูลข่าวสารการเคลื่อนไหวแต่อย่างใดเนาะ เดี๋ยวมาติดตามตอนต่อไปว่ามันจะเป็นแนวใด ก็ให้กดไลค์กดแชร์เอาไว้ก็แล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นคือแนวใด ก็ให้ส่งข่าวมาใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปก่อน สบายดี